สบายดีพี่น้อง สบายดีปีใหม่เนาะ สบายดีวันที่ 1 พ้อกันปีใหม่พี่น้องเอ้ย หมากโมก็คือที่เห็นนั่นแหละ น้องน้ำอัปเดตให้เบิ่ง แล้วก็มันก็เบี้ยก็โอเคอยู่ มันก็เบี้ยใหญ่เบี้ยหยังอยู่ สวัสดีครับ สวัสดีปีใหม่ครับ เดี๋ยวอย่าไปเฮ็ดเด้อลูก เบี้ยหมากโมเฮานะ ใช่ หาปลูกกับพ่ออยู่ไส คือว่าเต็มขุดหนานอยู่ เต็มขุมอยู่ เต็มขุม ท่านว่าเฮ็ดครับพ่อ โอ้ เกิน ท่านว่าหน่อยนะ ใช้เบี้ยหมากโมนะ เออ พี่น้องเอ้ย เบิ่งเรื่อยๆ ตอนนี้ก็พิงแดด น้ำหมอกลงแฮงๆ คันแม่นดอกเครือหมากโมยาวนะ ส่ำสิงามไว เฮ้อ เอาน้ำ เอาน้ำมาเฮ็ดหยัง เออ เดี๋ยวพ่อสิไปหดนั่น นั่นผักก่อน ตื่นเช้ามาเสียงตู้สนั่นพี่น้องเอ้ย เสียงตู้สนั่นอยู่ เมื่อคืนนี่ก็กลับตี 2 เกือบตี 3 อยู่เฮือนเจ๊สายพี่น้องเอ้ย ตะกี้นะไปอยู่ร้านสีเขียวแล้วเขาเจ้าบ่ม่วน เขาเจ้าเลิก ก็เลยไปร้องคาราโอเกะนำเพิ่นอยู่เฮือนเจ๊สาย จังหวะพากันเอาจนว่าตี 2 ปลาย บ่ได้กลับง่ายๆ โอ้ ข้าวโพดเฮาเริ่มงามแล้วพี่น้อง มันกินปุ๋ย ใส่ปุ๋ยลงไป เริ่มงามแล้ว เหลือแต่หมากโมนะยังบ่ทันงาม บ่ใหญ่จักเทื่อ กะยามเช้าพี่น้องเอ้ย ยามเช้าๆ ยามเช้าๆ มะเขือกำลังสิเป็นหมากแล้ว พริกก็งามนะ ใกล้แตกขึ้นมาเลย เสียงตู้สนั่นอยู่พี่น้อง ทางใดก็ขับเบิดที่ สนั่น ผักสลัดแม่ ป๊าดตะ งามอีหลี ข้าวโพด ข้าวโพด พี่น้องเอ้ย ทางนั้นก็กำลังออก พริกกำลังสิเป็นหมากแล้ว พริกก็ได้ มื้อนี้ก็เห็นคอมเมนต์เนาะพี่น้อง สิมาตอบเพิ่นคอมเมนต์ สิมาเว้าให้ฟัง บางคนเพิ่นมาใหม่เพิ่นยังบ่ฮู้ดอก เขามาฮับชมใหม่ รู้จักกันนั่น รู้จักหยัง ก็เรื่องเด็กน้อยหั้นแหละพี่น้อง ตื่นเช้ามาเห็นแต่เด็กน้อยหดว่าซั่น อิหยังก็มีแต่เด็กน้อยเฮ็ด ก็ซ่อยกันหั้นแหล้ว มันก็เฮ็ดซ่อยกันคือเก่าหั้นแหละ แต่ว่าเวลาถ่ายคลิปเราอาจจะบ่ได้เฮ็ดเนาะ หรือว่าเวลาถ่ายคลิปน้องน้ำก็บ่ได้เฮ็ด ถ่ายคลิปให้เบิ่ง หดสวนหดนั่นหดนี่ก็ได้ บางคนเข้ามาก็บ่ฮู้จัก ก็มีแต่ว่าใช้แรงงานเด็ก บ่แม่นดอกพี่น้อง มันก็ใช้กันธรรมดาหั้นแหละเนาะ อยู่นำกันก็ซ่อยกันธรรมดาหั้นแหละ เรื่องหดนั่นหดนี่กัน เด็กๆ ก็ เขาก็ซ่อยได้ส่ำนั้น คือว่าโอเคแหละ เขาก็บ่ได้ใช้แท้ใช้ว่าดอก แค่หดอันนั้นอย่างอันนั้นน้อยๆ บางคนเพิ่นบ่ทันเข้าใจนะพี่น้อง แต่ว่าปกติเขาก็เฮ็ดอันนั้นอยู่แล้ว หดสวนคู่มื้อ หดกับเฮา บางทีก็ยามแลงก็หดกับเฮา ต้นหมอกต้นไม้เนาะ เพิ่นอาจจะบ่เคยเห็นนะ เขามาเบิ่งใหม่ อันนี้มันเป็นวิถีชีวิตของเด็กน้อยประจำแล้ว มันเป็นซ่อยกัน ซ่อยผู้ใหญ่ ซ่อยพ่อเฒ่า ซ่อยแม่น้ำ หดสวนเนาะ มันก็ออกกำลังกายไปในโตนำหั้นแหละ ว่าแล้วก็ได้ ออกกำลังกายไปในโตนำ เพราะว่า เรื่องหดสวนเรื่องอันนี้ เฮาก็ฝึกเขาไว้ พอได้ ให้เขาฮู้ว่าเขาใหญ่มา ฮู้จักปลูกกินบ่ หยังบ่ หลายอย่าง อันนี้ก็สอนตามวิธีของเฮา พอใหญ่มาเขาสิจื่อบ่ หรือว่าเขาสิเฮ็ดตามบ่ อันนี้เฮาก็บ่ฮู้ดอก แต่ว่าเรื่องหดต้นไม้ หดอันสวนนี่ ปกติพี่น้องเอ้ย ผู้ใดเข้ามารับชมใหม่ก็ได้ บางคนก็คิดว่าใช้แรงงานเด็กเกินไปว่าซั่น เรื่องหดต้นไม้เนาะ มันเรื่องของน้อยๆดอก คันว่าให้ไปใช้แรงงานเด็ก แบบว่าใช้เรียล้อ ใช้อัน เบิดมื้อก็แม่นอยู่ดอก อันนี้ก็แค่เขาหดแล้วเขาก็ไปนี่ หด คือตื่นเช้ามาเขาหดแตงโมให้ เขาก็ลงเถียงนาเขา ลงเถียงนาเขา โอ้ เถียงนาเขาอยู่ ห่างกัน โอ้ พี่อ้อยย่างโยดๆแล้ว เห็นเขาซ้ำเขาลงไป ไกลเด้พี่น้อง เบิ่งใกล้ๆ แต่ที่จริงมันไกล แนมจนสุดสายตา พุ้นแหละ เขาก็ได้ เขาก็ลงไปคู่มื้อนั่นแหละ ไปหาพ่อแม่ เปียงน้ำลงหนองอีกแล้ว ผู้ใดเข้ามาดูใหม่ก็เบิ่งไปเฮิงๆซะก่อนเนาะ เบิ่งวิถีชีวิตของเด็กน้อยว่า เออ เขาก็เฮ็ดเป็นแนวนี้ประจำของเขาอยู่แล้ว บ่ต้องห่วง มันเด็กบ้านนอกเฮา อันใดซ่อยกันได้ก็ซ่อยกันไป นั่นแหละ ได้ก็ซ่อยกันไปเนาะ ตามนั้นแหละพี่น้อง ก็ขอบคุณทุกๆกำลังใจที่แบบว่า เออ เข้าใจวิถีชีวิตเนาะ วิถีชีวิตของเด็กๆ แต่ว่าคนใดที่บ่เข้าใจก็เบิ่งไปนานๆ เดี๋ยวจะเข้าใจเอง ว่าบ้านนอกเฮามันเป็นแนวใด มันต่างจากในเมืองบ่ได้ ต่างหลายอยู่แหละ เด็กน้อยในเมืองอาจจะว่ามาแล้วก็เล่นมือถือ เรียน เน้นในการเรียนหลายกว่าในเมือง เล่นมือถือ บ่ได้เวียกหยัง แต่ขึ้นอยู่กับบางคนคือว่าแหละ เพิ่นก็อยู่ในเมืองอยู่บ้านนอก เพิ่นก็สอนตามที่วิธีของไผของมันเนาะ สอนลูกสอนหลาน มันนี่แบบของไผของมัน กับ มันบ่อันนั้น บ่อันนั้นดอก ในแบบของไผของมัน สอนให้ได้ เด็กน้อยมันสิเอาตัวรอด ประมาณ เอาตัวรอด ก็ตามนั่นล่ะพี่น้อง ลุงชายเขาก็ตื่นแล้วป้าลุง ตื่นแล้ว ตื่นแล้ว แดดแจ่มเลยบ่นะ แดดแจ่มคักปานหยังพี่น้องเอ้ย ทำไมก็เขาไปหดเห็ด กระท่อมเห็ดเฮากำลังออกหรือจังใด แล้วเขาไปอัปเดตให้เบิ่งใกล้ๆจักเทื่อ จักฮอดซะแล้วเห็ดก็ได้ เริ่มก่อเชื้อหรือจังใด โอ้ คือจะไปกินหลายแท้น้ำเนาะ หึ กินหลายแท้น้ำนะ โอ้ พอละ เบิดแล้ว โอเค ปิดไว้ ตื่นแต่เช้าเพิ่นก็เลย ตื่นแต่เช้า มันสิตกลูก มันสิตก อย่าไปใกล้ ตรวยลงไปเห็นได้เนาะ ตกเด้ มาดูหมามันหยอกกันละโด หยอกแต่กัน แล้วต้นหุงเขาอยู่ไส บักหุ่งสามหน่วยหั่นน่ะ ฮะ โอจิ มาแต่ไสอีก มีแต่นมให้แล้ว พอไปแสะให้ ตื่นแต่เช้าคัก หาเลาะสวนเลาะหยังจนมาเลย ใส่มาให้เบิ่งดู อีหยังนำมือน่ะ อีหยังอันนั้นน่ะ อีหยัง เออ มาเบิ่งก่อน มาให้พ่อเบิ่ง มาหยังมา ไปไว้ เออ อีหยังก่อนนะ เนี่ย อีหยัง ใช่ ปลาจ้า แนวเล่นบ่ ปีใหม่ก็เริ่มใหม่อีกพี่น้องเอ้ย นับหนึ่งใหม่อีก สู้ใหม่ นับหนึ่งใหม่ เอ้า ขอบคุณทุกๆกำลังใจเด้อพี่น้องเด้อ พ้อกันใหม่ ปีใหม่เนาะ นับหนึ่งมื้อแรกของปี